67。豆奶，朝晨習慣食一杯仔豆奶。68。地泥，房間地泥仰恁屙糟？ 房間地泥仰恁屙糟？ 69。地屑，垃圾，做毋得凊彩擲地屑。 做毋得凊彩擲地屑。 70。添飯，同屋下人添飯。71。 調羹仔。 72。電火，電火毋愛著，怕燒忒咧。 電火毋愛著，怕燒忒咧。 73。拖箱仔，拖箱仔淰到關毋起來。 拖箱仔淰到關毋起來。 74。 袋仔，佢買个東西，布袋仔裝毋落，拿加一隻塑膠袋仔來裝。 佢買个東西，布袋仔裝毋落，拿加一隻塑膠袋仔來裝。 75。胎牌，細人仔蹶胎牌愛當注意。 細人仔䟓胎牌愛蓋注意。 76。糖，烏糖，膨糖。77。 位仔，厥位仔空空，毋做得坐。 78。 禾埕，頭擺會在禾埕項曬穀。 79。碗公，一大碗公。80。搵，搵豆油，搵地泥。81。灶下，灶下在蒸甜粄，愛過年了。 灶下在蒸甜粄，愛過年了哦。 82。莊下，莊下人。83。 主人，主人吂食，你仰好先食？ 主人還無食，你仰好先食？